안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 임신한 후로 코골이가 심해졌는데 출산 후에는 다시 좋아질까요? 라는 질문을 해주셨는데요. 우선 임신 중에 코골이와 수면무호흡증이 심해질 수 있는 이유를 살펴볼 필요가 있습니다. 임신을 하면 체중이 증가하게 되는데 이로 인해 기도 주변에 점막 조직도 함께 커지면서 기도가 좁아질 수 있습니다. 또한 호르몬 변화와 피로 누적으로 인해 혀 근육의 긴장도가 떨어지면서 혀가 뒤로 처지게 되고 그 결과 코골이와 무호흡이 심해질 수 있습니다. 출산 후에는 체중이 감소하면서 어느 정도 코골이 증상이 호전될 가능성이 있습니다. 하지만 출산 후에도 체중이 유지되거나 육아로 인한 극심한 피로가 지속된다면 코골이와 수면무호흡증이 계속될 가능성이 높습니다. 특히 수면무호흡증은 단순한 코골이와는 다르게 보호자가 알아차리기 어려운 경우도 많습니다. 옆에서 보기에는 무호흡이 없는 것처럼 보이더라도 수면다운 검사를 진행하면 중증 이상의 수면무호흡증이 발견되는 사례도 많습니다. 따라서 출산 후에도 코골이와 무호흡 증상이 지속된다면 자연스럽게 좋아지겠지라고 기다리기보다는 수면다 원검사를 통해 현재 상태를 정확히 평가받는 것을 추천드립니다. 건강한 수면은 산모의 회복과 육아에도 중요한 영향을 미칩니다. 증상이 지속된다면 가까운 수면 클리닉에서 검사를 받아보시길 바랍니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.